전자레인지 돌릴 때 음식 어디에 놓으세요? 보통 접시 정해서 가운데 딱 놓죠? 근데 그거 비효율적이에요. 전자레인지 안에 전자파는 중심보다 가장자리 쪽에서 더 강하게 퍼져요. 그래서 가운데에 놓으면 겉은 뜨거운데 속은 차갑거나 덜 익는 경우 많죠. 꿀팁은 간단해요. 접시를 살짝만 옆으로 치우쳐서 놓는 거예요. 그럼 열이 골고루 퍼지고 훨씬 균일하게 데워져요. 이런 생활 속 꿀팁 생각보다 엄청 유용하죠? 매일매일 알고 싶다면 지금 구독해두세요.